สวัสดีครับ พบพ้อกับอนันต์แชนแนลเพจเหมือนเดิมเหมือนเคยครับผม วันนี้ได้แอ๊บอ่องออครับผม แอ๊บอ่องออหรือหมกสมองหมูพี่น้อง ไปตลาดมื้อเช้านี่ เกือบบ่ทันคือกันพี่น้อง เหลืออยู่สองหมก ไปซื้อทันพอดี แซ่บจับเนาะ พ่อค้าลาวเฮ็ดมา 40 ห่อ เหลืออยู่สองห่อสุดท้าย ลาวขายหมกละ 20 เนาะ เหลืออยู่สองห่อสุดท้าย ลาวเอาไปเลยสองหมก 30 บาท ผมก็เลยจัดเลย โอ้ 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 ก็ถ่ายคลิปอยู่เสี่ยม ปลาแดก แจ่วปลาแดก หรือปลาแดกบองนั่นนะ แซ่บพี่น้อง ลูกอย่าไปถูกล้องพ่อ พ่อกินข้าว นั่น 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 อย่าไปทำ ถ่ายคลิปทั้งลูกข่อยมาก่อนเนาะ ให้พี่น้อง แซ่บแซ่บ ทางเหนือเพิ่นเอิ้นแอ๊บ จะเป็นแอ๊บอ่องออ บ่ได้กินโดนละ เป็นโดนเป็นเทื่อหนึ่งก็แซ่บครับ ตำบองปลาแดกใส่น้ำจั่งนัว รสชาติมันก็เป็นนัวๆ มันๆ พี่น้อง อย่ามาทำขากล้องพ่อ แต่คนมากวนข่อยพี่น้องเอ้ย ขอบคุณครับ หมกละ 20 บาทได้หลายอยู่เด้พี่น้อง แซ่บพร้อม ก็ได้สองหมก 30 เนาะ กินปลาแดกบองนำ คลิปนี้ก็สิขอลาพี่น้องไปก่อนเด้อครับผม ใครเข้ามาแล้วกดไลค์ กดแชร์ กดติดตามให้แหน่เด้อครับผม เพื่อเป็นกำลังใจให้ผมทำคลิปต่อๆ ไป สวัสดีครับ